왕국의 낮은 설원보다 기네요. 너도 설원을 그리고 있느냐? 이번엔 추운 겨울을 따뜻하게 해줄 모카마 쿠키를 만들어 보겠습니다. 그리고 연말에 빠질 수 없는 크리스마스 트리도 만들어 볼게요. 모카마 쿠키 도안을 적당한 크기로 맞춰주고 얼굴부터 시작합니다. 그리고 몸통도 만들어주죠. 만들어진 쿠키 반죽을 포켓 오븐에 넣어 따뜻하게 구워주세요. 제 채널을 쭉 봐오셨다면 이제 이 정도 기본 몸체는 누워서 쿠키 먹기죠. 자, 잘 구워졌네요. 머리카락 뼈대를 추출할게요. 뒷머리, 옆머리, 앞머리를 추출하고 따뜻한 모카솜이 들어간 두꺼운 옷 패턴도 추출해줍니다. 치마는 4조각으로 나눠서 이어 붙여줄게요. 자, 이제 본격적인 작업 시작입니다. 양 슬라임 소안에 다리를 감싸주고 치마 조각을 그 위에 붙이고 이어 붙여줍니다. 뜨거운 화석성 장비로 치마를 다림질해주고 라인을 잡아준 다음 라이터로 긴 치마 부위를 녹여 말아 올려줍니다. 윗옷은 윗부분만 라이터로 녹여주고 그대로 팔에 붙여주면 쉽죠. 이제 윗옷도 잘 다려줍니다. 좋네요. 머리카락을 만들어보죠. 쿠키런 역사상 최고의 뽕맛을 보여주는 모카마 쿠키의 뽕머리는 이 100% 순면 화장솜을 이용해 채워줍니다. 정말 따시겠죠? 삐져나온 솜들은 가위로 잘라줍니다. 모카마 쿠키는 서리호한 쿠키 등장 스토리와 함께 출시된 쿠키인데요. 따뜻하고 포근한 이미지가 이 추운 겨울에 딱 어울리는 쿠키입니다. 힘들어하는 친구를 따뜻하게 감싸 안아주는 모습이 참 인상적이었죠. 양을 소환하는 서포터인데 소환수의 공격력을 증가시키는 버프가 있어 출시 후 소환되기 떡상했죠. 서포터라면 다들 무시하지만 모카마 쿠키는 탱들리 버프까지 다 챙긴 정말 강한 서포터입니다. 역시 서포터도 중요하다니까. 자, 어느새 다 만들었죠? 좋아! 이제 크리스마스 트리를 만들어 볼까요? 이번엔 특별한 제작법으로 만들어 보겠습니다. 시대가 시대인 만큼 스마트폰 3D 모델링 어플로 트리와 장식들을 모델링하고 3D 프린터로 출력할 것입니다. 너무 앞서나가나? 요즘엔 제작 툴이 워낙 직관적으로 나와서 특별히 배우지 않아도 입맛에 맞게 편집하기 참 쉽네요. 원하는 모양들을 골라서 적당히 편집해주고 마구 복사해줍니다. 지팡이와 별도 손쉽게 슉. 이제 컴퓨터로 넘어와서 모델링한 것을 출력해주죠. 3D 프린터 전원을 켜고 필라멘트 종류를 선택한 다음 출력 버튼을 누릅니다. 이게 그거죠. 로봇이 내일을 대신해주는 세상. 3D 프린터야, 일해라. 3D 프린터에게 일을 던져주고 다시 모카마 쿠키에게 돌아왔습니다. 전동 사포로 거친 면을 1차로 제거해주고 스틱 사포로 마무리해 표면을 정리해주죠. 목도리와 소매도 달아줍니다. 망토를 추출하고 디테일은 규파 커터로 잡아주면 되죠. 자, 이제 얼추 모양이 다 나왔네요. 갑자기 호빵 먹고 싶다. 모카나무 지팡이를 한 번에 그려주고 종은 이런 원기둥에 필라멘트를 말아준 다음 잘 다듬어서 만들어줍니다. 종의 구멍을 뚫어 디테일을 잡아주고 모카나무 지팡이에 모카꽃도 피워주죠. 어때요? 참 쉽죠? 램프를 만들어 볼게요. 램프 구조가 복잡하긴 한데 종이 접기 한다고 생각하고 전개도를 만들어 접어가며 쉽게 만듭니다. 이건 정말 쉽죠? 퓨어 바닐라 쿠키의 모자였던 부분을 잘라 머리띠를 만들어주고 뽕머리 중앙에 장식도 붙여줍니다. 오른손은 규파 커터로 디귿자로 파내서 쥐팡이를 쥘 수 있게 만들고 왼팔은 라이터로 녹여 앞으로 빼주고 손도 램프를 쥘 수 있도록 90도로 돌려줍니다. 자, 이렇게 모든 조형 작업을 마쳤네요. 일단 임시로 간단하게 조립해보죠. 어떤가요? 조금 아줌마 스타일이긴 하지만 정말 푸근해 보이죠? 그 사이 3D 프린터가 열일을 해서 트리와 장식을 모두 만들어냈네요. 이거 손으로 만들랬으면 하루 종일 걸렸을 텐데
이래서 이 세상에 로봇이 필요한 겁니다. 귀찮은 걸 로봇이 하고 재밌는 걸 사람이 하고. 이제 서포터를 힘겹게 제거해주고 난 다음에야 요령을 터득했네요. 무슨 일이든 해보기 전에 자신의 것으로 만들기 어렵고 막상 자신의 것이 되고 나면 별거 아니었다는 것을 깨닫게 됩니다. 사실 이 세상 모든 일들은 대단한 것이 없고 누구나 할 수 있는 일들 뿐인데요. 스스로 해보고 그 핵심을 엿볼 수 있느냐 없느냐로 구분되겠죠. 그런 의미에서 오늘 영상의 핵심인 구독과 좋아요. 모카마 쿠키는 정갈한 배색이라 컬러링이 참 쉽습니다. 좁은 부위를 채색할 땐 호일로 감싸서 채색하면 다른 곳에 묻히지 않고 원하는 부위를 칠하기 쉽습니다. 디테일을 그려주고 얼굴도 그려주죠. 아줌마 귀여워. 크리스마스 트리를 칠하고 장식과 선물 상자도 칠해줍니다. 자, 다 만들어졌네요. 조립을 해보죠. 정말 따뜻하고 푸근해 보인다는 말밖에 안 나옵니다. 참, 디자인 잘한단 말이야. 크리스마스 트리 장식을 합시다. 나무에 쌓인 눈은 이 화장솜으로 표현해줍니다. 와이어 전등으로 나무를 감아주고 투명 필라멘트를 이용해 고정합니다. 이렇게 별 모양으로 고정해주면 더 이쁘겠죠? 벌써부터 행복해지네요. 역시 연말엔 크리스마스 트리 만드는 재미죠. 이제 장식을 준비해서 마음껏 꾸며줍니다. 사랑의 열매를 달아주고요. 각종 장식과 노음이 들어있는 양말도 달아줍니다. 여러분의 크리스마스 양말에는 무엇이 들어있나요? 여러분의 발이 들어있다고요? 댓글창에 받고 싶은 선물을 적어주세요. 가장 마음에 드는 댓글을 골라 마지막으로 별까지 달아주면 크리스마스를 즐길 준비가 모두 끝났습니다. 모카마 쿠키도 정말 신나하죠? 추운 겨울을 따뜻하게 보낼 수 있도록 언제나 푸근하게 감싸 안아주는 쿠키. 모카마 쿠키와 함께 크리스마스 트리를 만들었습니다. 이제 함께 크리스마스를 즐겨보죠. 당신은 운명을 믿나요? 누구나 가슴속에 따뜻함을 품고 있죠. 여긴 제가 살던 곳보다 조금 더운 것 같아요. 제가 살던 곳은 언제나 뽀얀 눈이 쌓여 있었어요. 설원 마을은 따뜻한 등불이 반짝이는 포근한 마을이에요. 설원 마을은 여름이나 겨울이나 항상 눈으로 뒤덮여 있었어요. 설원 마을을 벗어난 건 처음이에요. 거센 눈보라가 쳐도 빛이 있다면 나아갈 수 있어요. 왕국에 등불을 달아도 될까요? 불빛을 보고 절 찾아올 쿠키가 있어요. 길을 잃을 걱정은 말아요. 등불을 비출게요. 그럼 행복한 크리스마스 만드시고 새해 복 많이 받으세요. 아, 그리고 다음 영상도 기대해주세요. 감사합니다. 행복하세요.